안녕하세요 여러분. 저번 영상 히트친 것 같아서 기분이 좋은 설이라고 합니다. 실시간 켰어요. 안녕하세요 띵띵님. 무슨 일 때문에 어이가 없으신가요? 네? 제가 무슨 잘못이라도 했나요? 아, 무편집 말씀하시는 거죠? 저는 써드린 자는 적이 없는데요. 한량이라뇨. 말이 너무 심하시네요. 혹시 언제 됐다셨나요? 최근에 됐을 다셨다면 제가 확인이 늦을 수 있거든요. 오 분 전에 됐다셨네요. 그럼 제가 확인이 늦을 수 있어서요. 그리고 다음 영상에 띵띵님 영상 써드릴게요. 아니 보자 하니까 사람이 보자기로 보이나. 멀쩡히 실시간 키고 있는 사람한테 뭐요? 호구? 멍청? 완전 불편해요. 님 때문에 시청자분들 채팅도 못 치시고 불편해하시는 거 안 보여요? 다음 영상에 써드린다고요. 재촉하지 말아달라고 저도 눈치 되게 많이 들었는데. 허위저적 하시면 맞짱이 해드릴게요. 아, 차단이랑 신고는 다음으로요. 아핫, 다들 신청해주셔서 감사해요. 그런 기념으로 라이어 게임 할까요? 괜히 저 때문에 분위기만 흐려진 것 같아서 죄송할 따름이네요. 그럼 고고 렛츠고! 오, 라이어 게임 시작. 하, 라이어야. 망했다. 나 라이어 처음인데. 그럼 실시간 들어오는 순으로 하자. 난 맨 마지막. 크고 각 지역마다 있고 주로 도시에 있더라. 그럼 이거는 사람들한테 도움을 줘요? 하. 그나마 그래도 의심이 갔던 리모컨님을 아씨, 이게 내가 걸리네.
아니 이거 솔직히 본인이 이겨야 하는 루트 아님? 레알 불만임. 솔직히 이거 내가 이기는 게 국룰인데 와 너무한데? 그리고 누가 제시어에 구청을 넣냐고요. 너무하다 진짜. 뭐 소방서, 경찰서, 뭐 병원 이런 거 넣으면 얼마나 좋아. 정말 이놈의 시스템 유튜브 각을 안 세워주네요. 정말이지? 어이없어. 그리고 라이엇 게임 마무리 짓기 귀찮아서 이렇게 시간 끄는 거 아니에요. 대헷. 아 저 너무 귀엽죠? 이 사람들 뭐라노? 누가 뭐래도 쇠질기는 나지. 치, 나빴어. 그럼 누가 쇠질기지? 아니 다들 이 여기야? 그럼 서리는 프린세스. 알겠어. 우젤레 하면 되잖아. 이한이 분량 잘 가고. 왜? 비니도 해줄까? 돌아와? 그건 그렇고 여러분, 저 시험 기간 끝나 여학생 책 샀어요. 사실 며칠 전부터 사고 싶었는데 구매 링크가 막혀서 어쩔 수 없이 불법 다운. 아씨, 되게 눈치 빠르네. 네? 안 막혀있던데요? 하하. 네? 언제 링크가 막히겠지? 7월 8일쯤에요. 핫. 헐, 한솔 너 어떻게 맞췄냐? 그 많고 많은 날짜 중에 찌싱 강림이다. 네네, 사과해주셔서 감사해요. 네? 아, 네. 망했다. 들킬 것 같아. 엄마. 와, 내 반모자들이 이렇게 이쁘게 보였다니. 나중에 뽀뽀 한번. 그러니까 제가 까먹어서 뇌정 지은 거거든요. 참나. 네네, 사과해주셔서 감사해요. 아니 뭔가 사과받아서 기분이 좋긴 한데 아닌가? 안 들켜서 기분이 좋은 건가? 아무튼 그런데 그냥 기분이 찝찝하네. 불법 다운한 게 내 몸에서부터 찔리는 건가? 하긴 양심에 찔리긴 했어. 아니 잠만 스탑. 이보리님, 제 실시간에서 뭐 하시죠?
뭐 하자는 거죠? 한 판 뜨자는 건가요? 한 판 떠? 야, 너 사는 곳 어디야? 어디냐고! 현피 뜨자고, 현피 떠! 그럼 믿지 우리 이하 언니 비니. 응? 뭐야, 복수한다는데 그냥 차단? 근데 언니랑 비니 실명 아니잖아. 어떻게 차단함? 응? 누구? 실매요? 아니지. 실매는 글자 색이 파란색이지. 글자 밭에 네모는 파란색이 아닌데. 너 누구야? 누군데 우리 복수 계획을 망가뜨린 거야? 응? Are you crazy? 미치셨으니까 휴먼. 아니지. 휴먼도 아니겠지? 아니, 잠만. 그럼 멍멍이 성화는 집어치우고 나한테 왜 찾아온 거지? 왜 잘못 왔는데 지인들만 찾아온 건데. 생활기록부? 무슨 학교도 아니고 생활기록부? 아, 네네네. 맞아해보세요. 님이 누구라고요? 썩통바가지? 어이없네. 계약 천사는 무슨. 궁금하게라도 하네. 계약 조건이 뭔지나 들어볼까? 아하! 유행을 따르는 계약천사? 오케이. 그나저나 손만 있나? 저런 바보 멍청이 계약천사 똥개가 그럴 일 있겠지. 뭐? 이 할망구가 왜 나한테 신경쓰내고 난리야? 그거 그렇고 계약이니까 넌 나한테 뭘 해주는데? 아이고 형님, 어깨가 많이 뭉치셨죠? 제가 아주 시원하게 주물러 드릴게쇼. 아니지. 지금 영상 길이가 끝나가는데 넌 나한테 잘 안하면 바로 분량 컷인 거잖아. 내가 이렇게 굽신굽신할 이유가... 근데 진짜 영상 끝나가. 그럼 여러분 오늘도 재밌게 보셨다면 구독과 좋아요, 댓글까지 한 번씩만 부탁드릴게요. 모두 안녕히 계세요. 이상 설이었습니다.